ކިޔެވުމަށް މި ޝައުގުވެރިވާ ފަރާތްތަކަށް ދަރިވަރުންނަށް ހުރި ފުރުސަތުތަކުގެ ވާހަކަ ހަމަ ހާއްސަ ގޮތެއް ކޮންމެ ދުވަހެއް ކަހަލަ ގޮތަކަށް އަޅުމެން ތިބޭފުޅުންނަށް މި އަޅުމެންގެ ޝޯ މެދުވެރިކޮށް އެބަ ގެނެސްދެން. ދެން މިއަދުވެސް އަޅުމެން ހަމަ މީގެ ފުރުސަތުތަކެއްގެ ވާހަކަ ދައްކަން މިއުޅެނީ. އާދެ، އަޅުމެންގެ ހަމަ ހާއްސަ މެހެމާނެއް ގޮތުގަ ވަޑައި މި އިންނެވީ އިނގޭތޯ މި ޑީން ގާސިމް އިބްރާހިމް ސްކޫލް އޮފް ބިޒްނަސް އަބްދުﷲ ނާފިޒް. ވަރަށް ބޮޑަށް މަރުޙަބާ ޕްރޮގްރާމަށް އިނގޭތޯ. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު. ކިހިނެއްތޯ ތިބޭފުޅުން؟ އަލްޙަމްދުލިއްލާހް، ރަނގަޅު އިނގޭތޯ. ދެން އަޅުމެންގެ މިއަދުގެ އިންޓަވިއު ބޮޑަށް ހާއްސަ މިވަނީ މި ބިޒްނަސް ސްކޫލްގެ ފަރާތުން މި މޭ މަހުގެ މި އިންޓޭކްގެ ތެރޭގަ ހާއްސަ މިވަނީ ކޮންކޮން ޕްރޮގްރާމްތަކެއްތޯ މި ބައި ބޮޑަށް އަޅުމެންގެ ބެލުންތެރިންނަށް ގެނެސްދިނުމަށްޓަކާ ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް މި ތަފްސީލް ކޮށްދެއްވަފާނަންތޯ މި މޭ މަހަށް ކޮންކޮން ޕްރޮގްރާމްތަކެއް އިންޓޭކްތަކެއްތޯ މި ކުރިއަށް މިދަނީ؟ މި މޭ މަހު އަޅުމެންގެ ޤާސިމް އިބްރާހިމް ސްކޫލް އޮފް ބިޒްނަސްގެ މޭ އިންޓޭކްގަ އެބަހުރި ބިޒްނަސް އެންޑް މެނޭޖްމަންޓާ އެކައުންޓިން އެންޑް ފައިނޭންސްގެ އަންޑަ ގްރެޖުއޭޓް އަދި ޕޯސްޓް ގްރެޖުއޭޓް ޕްރޮގްރާމްތައް ވެސް އިނގޭތޯ. ދެން މީގެ ތެރޭގަ މި ބިޒްނަސް މެނޭޖްމަންޓް ދާއިރާގެ އެބަހުރި ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް، މާކެޓިން، ޕްރޮޖެކްޓް މެނޭޖްމަންޓް، އޭވިއޭޝަން މެނޭޖްމަންޓް، މި އަދި އޭގެ އިތުރުން ހަމަ ޖެނެރަލް ބިޒްނަސް މެނޭޖްމަންޓް ވެސް ހިމެނޭ އިނގޭތޯ. ދެން އެކައުންޓިން އެންޑް ފައިނޭންސް ދާއިރާގަ އަޅުމެންގެ މި އަންޑަ ގްރެޖުއޭޓްގެ ހުރި ބީއެސްސީ އެކައުންޓިން އެންޑް ފައިނޭންސް އަދި އޭގެ އިތުރުން މާސްޓަර්ސް ލެވެލްގެ އެބަހުރި އެމްއެސްސީ އެކައުންޓިން އެންޑް ފައިނޭންސް ވެސް އިނގޭތޯ. އެހެން ވަރަށް ފުޅާ ދާއިރާއެއްގެ ހަމަ ދެއްތޯ؟ އާދެ، އަދި އޭގެ އިތުރުން އެބަހުރި މާސްޓަރސް ލެވެލްގެ ޕްރޮޖެކްޓް މެނޭޖްމަންޓާ ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް އަދި އޭވިއޭޝަން މެނޭޖްމަންޓް ދާއިރާގެ ޕްރޮގްރާމްތައް ވެސް. ދެން ވަރަށް ބައިވަރު ފުރުސަތުތަކެއްގެ ވާހަކަ ފާހަގަކުރެއްވި. ދެން މި އަޅުމެން އެންމެ ބޭނުންވާނީ ފުރުސަތުތަކަށް އެދި އަޅުމެން ހުށަހަޅާނީ ކިހިނެއްތޯ؟ ކޮންކޮން ގޮތަކަށްތޯ މިހާރު ވަރަށް ތަފާތު ގޮތްތައް އަޅުމެންނަށް އެބަހުރި ދެއްތޯ މި ޒަމާނާ ގުޅުވައިގެން ވެސް. ދެން މި ކޮންކޮން ފުރުސަތުތަކެއްތޯ އަޅުމެންނަށް މި ހުށަހެޅުމަށް އޮތީ؟ މި އަނެއް މި ކުދިން ޕްރޮގްރާމްތަކަށް މި ދެންނެވި ޝައުގުވެރިވާ ފަރާތްތަކުން އެޕްލައި ކުރަން ހަމަ އޮންލައިންކޮށް އެޕްލައި ކުރެވޭނެ އަޅުގަނޑު ވެބްސައިޓު ތުރޫކޮށް. އިނގޭތޯ ވެބްސައިޓު މެދުވެރިކޮށް. ދެން އަޅި މި މިހާރު ތިބޭފުޅުންގެ ހަމަ މި ގާސިމް އިބްރާހިމް ސްކޫލް އޮފް ބިޒްނަސްގެ ފަރާތުން ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއް ހިންގާއިރުގަ ހާއްސަ ގޮތެއްގަ ތިބޭފުޅުން ވަރަށް ބޮޑަށް އެބަ މި ސިނާއީ އަދި އިޤްތިޞާދީ މި މަޝްރަހު ތެރެއަށް ބަލާލާ ވަރަށް ބޮޑު ކުދިންގެ ތައްޔާރު ކުރޭ އެކަންކަމަށް. ކޮންކަހަލަ ގޮތަކަށްތޯ ތިބޭފުޅުންގެ މި ސްކޫލްގެ ފަރާތުން މި ސްޓޫޑެންޓްސް މި ތައްޔާރުކުރޭ ކުދިން ކޮންކޮން ފުރުސަތުތަކެއްތޯ މިހިރީ މި ދާއިރާތަކަށް ބަލާއިރު؟ އަޅުމެން ވަރަށް ބޮޑަށް އިސްކަމެއް ދޭ ކަމަށް އިނގޭތޯ ކުދިން އަޅުމެންގެ ޕްރޮގްރާމްތައް ނިންމާފަ ދާއިރު، މަސައްކަތު މާހައުލަށް ނިކުންނައިރު، އެ ކުދިން ތައްޔާރުވެފަ ތިބުން އިނގޭތޯ. އެގޮތުން އަޅުގަނޑު އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ގާސިމް އިބްރާހިމް ސްކޫލް އޮފް ބިޒްނަސްއަކީ މިހާރު ރާއްޖޭގަ ހުރި ހަމައެކަނި އިންޓަރނޭޝަނަލީ އެކްރެޑިޓެޑް ބިޒްނަސް ސްކޫލް އިނގޭތޯ. އެސްއޭކިއުއެސް އަޅުގަނޑު މި އަހަރު ތެރޭގަ ހާސިލްކޮށްފަ މި ވަނީ އިނގޭތޯ. ދެން މި އެކައުންޓިން އެންޑް ފައިނޭންސް ދާއިރާގަ ވެސް އޭސީސީއޭގެ ހަމައެކަނި ގޯލްޑް ލާނިން ޕްރޮވައިޑަރ އިނގޭތޯ. އަޅުގަނޑުމެން އެގޮތުން އަޅުގަނޑުމެން މި ހިންގާ ހަރަކާތްތައް ފުދޭވަރަކަށް ފުޅާކޮށް އެބަ ގެންދަން. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން އިންޑަސްޓްރީ ވިޒިޓްތައް ހުރުން އަދި ބޭރުގެ ބައެއް ގައުމުތަކަށް ވެސް ކުދިން އަޅުގަނޑުމެން ފޮނުވަން އިނގޭތޯ. އެއީ އެކި ކަހަލަ ތަފާތު މި އެ ގައުމުތަކުގެ މި ދެންނެވި އިންޑަސްޓްރީތައް އެ ކުދިން އެ އެކްސްޕޯޒް ކުރުމަށްޓަކާ. ދެން އަޅުގަނޑުމެން މި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ތެރޭގަ ހިމަނަން އިންޓާންޝިޕް ވެސް އިނގޭތޯ. އެހެންވީމަ އެ ކުދިން މި އެނގިވަޑައިގަންނަވާ މަސައްކަތުގެ ދާއިރާއަކީ ވަރަށް ބޮޑަށް ބަދަލުވަމުން ދާ ދާއިރާއެއް. އެހެންވީމަ އަޅުގަނޑުމެން އެ މި ކުލާހު ކިޔަވާދޭ ބަޔާ އަދި އެއާ އެއްކޮށް އިންޑަސްޓްރީގެ ހިނގާ ކަންތައްތައް އެ އިންޑަސްޓްރީގެ ބޭފުޅުންގެ ފަރާތުން ސީދާ ކުދިންނަށް އެނގުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އޭގެ އިތުރު އަޅުގަނޑުމެން ކޮންމެ ސެމެސްޓަރެއްގަ ވެސް ގެންދަން އިންޑަސްޓްރީ ސްޕީކަރ ސީރީޒެއް. އެއީ އެ އިންޑަސްޓްރީގެ ތަޖުރިބާކާރު ބޭފުޅުން ވަޑައިގެން އަޅުގަނޑުމެން ކުދިންނަށް މައުލޫމާތު ހިއްސާކޮށް ވެސް ހަދާނެ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި ހަމަ މި ގްރެޖުއޭޓުންނަށް މީގަ ހުރީ ކޮން ފުރުސަތުތަކެއްތޯޔާ، ދެން ހާއްސަކޮށް މި ބަދަލުތަކެއްގެ ވާހަކަ ފާހަގަކުރައްވައިފި. ކޮބާތޯ ދެން ކޯސްތައް މި އަންނަ ބަދަލުތަކަކީ ނުވަތަ ފަރުމާ ކުރެވިފައިވާ ގޮތްތަކަކީ؟ މިހާރު އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތައް މި ފަރުމާ މި ކުރަނީ އަޅުގަނޑުމެންގެ މި ދެންނެވި މޯލްޑިވްސް ކޮލިފިކޭޝަން އޮތޯރިޓީގެ ސްޓޭންޑަޑްސްތަކާ އެއްގޮތަށް. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ހުރިހާ ޕްރޮގްރާމަކީ އިންޓަރނޭޝަނަލީ ބެންޗްމާކް ކުރަން އިނގޭތޯ. އަޅުގަނޑު ކުރިން ދެންނެވިން އިންޓަރނޭޝަނަލީ އެކްރެޑިޓެޑް ސްކޫލަކީ އަޅުގަނޑުމެންގެ ބިޒްނަސް ސްކޫލަކީ. އޭގެ ބޭނުމަކީ މި ބައިނަލްއަގްވާމީ ސްޓޭންޑަޑްސްތަކަށް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތައް މި ދެންނެވީ އެ ދިމާލަށް ގެންދިޔުން އިނގޭތޯ. މިހާރު ސެ ނެތެކޭ ނޫން މި ދެންނެވެނީކީ. އޭގެ މާނައަކީ ކޮންޓިނިއުއަސް އިމްޕްރޫވްމަންޓް އަޅުގަނޑުމެން ގެންނާނެ ކަރިކިއުލަމްގެ ދާއިރާ އެ އަންނަ ބަދަލުތައް. ވިޔަފާރީގެ ދާއިރާއަކީ އެނގިވަޑައިގަންނަވާ ވަރަށް އަވަހަށް ބަދަލުވަމުން ދާ ދާއިރާ. ދެން ހަމަ ގައިމުވެސް މިކަހަލަ މި މަތީ ތައުލީމު ހާސިލް ކުރާނެ ހާއްސަ ގޮތެއްގެ ވަޒީފާގެ މާހައުލަށް މި ހުރި ފުރުސަތުތަކަށް ވަނުމަށްޓަކާ ކޮންމެސް ވަރެއްގެ އެހެން އެކްރެޑިޓޭޝަން ހޯދުމުގެ ނިޔަތުގަ ކޮބާތޯ ސްކޫލްގެ ފަރާތުން އަނީ ސްޓޫޑެންޓްސުންނަށް މި ހުޅުވާލަދޭ އޮޕޮޗުނިޓީސްތަކަކީ ވަޒީފާގެ މި ބާޒާރުގަ ކޮންކޮން ފުރުސަތުތަކެއްތޯ މި ފަހިކޮށްދިނީ ސްކޫލްގެ ފަރާތުން؟ މިހާރު އަޅުގަނޑުމެން މި ވަރަށް ބޮޑަށް މި ގެންދާ އެއްކަމެއް އޮންޓްރަޕްރިނާޝިޕް އިނގޭތޯ ޑިވެލޮޕްމަންޓް. އޭގެ އިތުރުން މި އެކަމަށް އަޅުގަނޑު ހާއްސަކުރެވިފަ ހަމައެކަނި މި ރާއްޖޭގަ އަޅުގަނޑު ދެންނެވި ބިޒްނަސް އިންކިއުބޭޓަރ ސްކޫލް، ބިޒްނަސް ސްކޫލެއްގަ ހާއްސަކުރެވިގެން އަޅުގަނޑުމެންގެ ބިޒްނަސް އިންކިއުބޭޓަރ ހުންނާނެ. އެއީ ވީ އިގްނައިޓް އިނގޭތޯ. ވީ އިގްނައިޓުގެ ބޭނުމަކީ މި އަޅުގަނޑުމެންގެ ކުދިން މި ބިޒްނަސް އައިޑިއާސްތައް ހުންނަ ކުދިން އަދި ނެތް ކުދިން ވެސް އެކަމާ ދޭތެރޭ ވިސްނާ ކުދިންނަށް އެކަން ފަހިކޮށްދިނުން. އަޅުގަނޑުމެން ތެރޭ އެބަހުރި ކުދިން އެ ބިޒްނަސް އައިޑިއާސްތައް މި ދެންނެވީ އެ ކުދިން އަމިއްލައަށް ޑިވެލޮޕް ކުރުމަށްފަހު އަޅުގަނޑުމެންގެ އެހީއާ އެއްކޮށް އެބަހުރި ކޮމާޝަލައިޒް ވެސް ކޮށްފަ އިނގޭތޯ. ދެން އެހެންވީމަ އަޅުގަނޑު ބޭނުމަކީ އަނެއް ބިޒްނަސް ސްކޫލް ކިޔަވާ ހުރިހާ ކުދިން އޮންޓްރަޕްރިނާޝިޕަށް އެކްސްޕޯޒް ކުރުން އިނގޭތޯ. އެއީ އަޅުގަނޑުގެ މިހާރުގެ ވަރަށް ބޮޑު އަމާޒެއް. އަދި އިރާދަކުރެއްވިއްޔާ ވިލާ ކޮލެޖުގެ ހުރިހާ ޕްރޮގްރާމެއްގަސް ކިޔަވާ ކުދިންނަށް އެ ފުރުސަތު އަޅުގަނޑުމެން މި ދެންނެވި ފަހި ކުރާނަން. މިހާރުވެސް އޯޕަންކޮށް އޮތީ މި ދެންނެވި މި ދިގު މުއްދަތުގެ މި އަމާޒަކީ ހުރިހާ ކުދިން އެކްސްޕޯޒް ކުރުން. އެއީ އެކުއްޖަކު ހަމައެކަނި މި ދެންނެވީ އަނެއް ކުންފުންޏެއްގަ ނޫނީ ސަރުކާރުގެ ދާއިރާގަ މަސައްކަތް ކުރަން ބޭނުމުގެ އިތުރަށް އަމިއްލަ ވިޔަފާރި ހިންގަން ބޭނުންވެދާނެ. އެއީ އަދި ތަނެއްގަ މަސައްކަތް ކުރިޔަސް އެ ސްކިލް ހުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ރަނގަޅު. އާދެ، ކޮންމެހެން 9 ޓު 5 ވަޒީފާއެއް އެކަންޏެއް ނޫނޭ ދެއްތޯ. އަމިއްލަ ކަމެއް ވެސް ހަމަ ކުރެވިދާނެ. އެކަމާ ބެހޭ ސްކިލްތައް ދެން މައިގަނޑު ގޮތެއްގަ. ޒަމާނުއްސުރެ ފެށިގެން އަޅުމެންގެ ތެރޭގަ ހަމަ އޮންނަ ކަމެއް މި އާންމު ގޮތެއްގަ ފައިނޭންސް މި ސެކްޓަރ ތެރޭގަ ބޮޑަށް މި ހަރަކާތްތެރި މިވަނީ ހަމަ ބިދޭސީ ބޭފުޅުން. އެހެންނަމަވެސް މީގަ އަސްލު ދިވެހިންގެ ޑިމާންޑު މިހާރު ފުދޭވަރަކަށް ބޮޑުކަމަށް އަޅުމެންނަށްވެސް ގަބޫލު ކުރެވެނީ. ކިހިނެއްތޯ ތިބޭފުޅުންނަށް މިހާރު މިދާ ގޮތުން ބަލާއިރުގަ ކިހާ ޑިމާންޑެއް އެބައޮތްތޯ ފައިނޭންސް މި ދާއިރާ ކުދިން ތަމްރީން ކުރުމުގަ؟ އެނގިވަޑައިގަންނަވާ ފަދައިން މި ރާއްޖޭ އެކައުންޓިން ފައިނޭންސް ދާއިރާގަ މި ވަރަށް ބޮޑު ބަދަލުތަކެއް މިދިޔަ ދެތިން އަހަރެއްގެ ތެރޭގަ މި އައިސް އިނގޭތޯ. ދެތިން އަހަރެއްގެ ތެރޭގައި މި ސީއޭ މޯލްޑިވްސް އުފެއްދުމާ ގުޅިގެން އިނގޭތޯ، އުފެއްދުމާ ގުޅިގެން އެ ބަދަލުތަކެއް ކުރިން ފާހަގަކުރެއްވިހެން ބޭރުގެ ފަރާތްތަކުން ވަރަށް ބޮޑަށް އޭގެ މި އެ ސެކްޓަރގަ އުޅުއްވާކަން ފާހަގަކުރެއްވޭ. ދެން މިހާރު މި އަޅުގަނޑުމެންގެ މި ބިޒްނަސް ސްކޫލްގަ ރާއްޖޭގަ އެންމެ އަޅުގަނޑު ދަންނަވާނެ އެންމެ ފުޅާ ދާއިރާގެ އެކައުންޓިން އެންޑް ފައިނޭންސް ޕްރޮގްރާމްތައް ހިމެނޭނެ އިނގޭތޯ. އެ އަންޑަގްރެޖުއޭޓް ވެސް މާސްޓަރސް ވިޔަސް އަދި އޭގެ އިތުރުން ޕްރޮފެޝަނަލް އެކައުންޓިން ކޯސްތައް އޭސީސީއޭގެ ތިން ލެވެލް ހަމައެކަނި މި އަނެއް ހިންގާ ފަރާތަކީ އަޅުގަނޑުމެން އިނގޭތޯ. އެހެންވީމަ އޭގެ ތެރެއިން މި ދެންނެވީ ވަރަށް ފަހި ފުރުސަތުތަކެއް ކުދިންނަށް. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ހަމައެކަނި މި ސަރުކާރުގެ ނޫނީ އަމިއްލަ މާލޭގެ ނޫނީ އަދި ރަށްރަށުގެ މި ދެންނެވި އަމިއްލަ މި ކުންފުނިތަކުގެ އެކަންޏެއް ނޫން. ހާއްސަކޮށް ޓޫރިޒަމް އިންޑަސްޓްރީގަ އަޅުގަނޑަށް މި ދޭތެރެއިން ވެސް އަނެއް މި ބައްދަލުވި ބޭފުޅެއްގެ ފަރާތުން އެނގުނު ޓޫރިޒަމް އިންޑަސްޓްރީގަ ވަރަށް ފަހި ފުރުސަތުތަކެއް ހުރި ވާހަކަ އިނގޭތޯ. ޓޫރިޒަމް އިންޑަސްޓްރީގަ އާންމުކޮށް އެ ދާއިރާގަ ބޭރުގެ މީހުން ގިނަވާނެހެން އަޅުގަނޑަށް ހީވަނީ އިނގޭތޯ. އެހެންވީމަ އެ ފުރުސަތުތައް ދިވެހިންނަށް އެބަ އިނގޭތޯ މިހާރު އަނެއް ވަރަށް ބޮޑަށް މި. ދެން ތިބޭފުޅުން ތިއޮތީ ފުރުސަތުތައް ހުޅުވާލާފަ. ދެން ހަމަ ފަހު ސުވާލެއް ގޮތުން އަހާލާ ހިތްވަނީ މި އަލަށް ވަންނަން ބޭނުންވާ މިއަށް އެދި ހުށަހަޅަން ބޭނުންވާ ކުދިންނަށް ނުވަތަ ދަރިވަރުންނަށް ބުނެލަން ބޭނުންވަނީ ކޯއްޗެއްތޯ؟ އަޅުގަނޑު މި ދަންނަވަން ބޭނުންވަނީ މި މިހާރު ހުރި އަދި އަލަށް ކިޔަވަން ބޭނުންވާ ކުދިންނަށް އަދި އިތުރަށް މި ދެންނެވީ އެ ކުދިންގެ މި ކެރިއަރ އިތުރަށް ކުރިއަށް ބޭނުންވާ ކަމަށް ވެއްޖިއްޔާމު އެއިން ކޮންމެ ދާއިރާއަކުން ވެސް މި ދެންނެވީ މި ވިޔަފާރީގެ ދާއިރާ، މި ދެން އެކައުންޓިން އެންޑް ފައިނޭންސްގެ ދާއިރާ، އެ ކިޔެވޭނެ ފުރުސަތުތައް ގާސިމް އިބްރާހިމް ސްކޫލް އޮފް ބިޒްނަސްގަ ހަމައެކަނި ރާއްޖޭގެ އިންޓަރނޭޝަނަލީ އެކްރެޑިޓެޑް ބިޒްނަސް ސްކޫލަކަށް ހުރި އިނގޭތޯ. އެހެންވެ ފުރުސަތު ނަންގަވާނުލައްވާ މި އެ ފުރުސަތުގެ ބޭނުން ހިއްޕަވާށޭ. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ވަޑައިގެން އަޅުގަނޑުމެންނަށް ތި ދެއްވި މައުލޫމާތަކުން. އުއްމީދު އާވެގެން ދާނެ ވަރަށް ގިނަ ކުދިންތަކަށް ހަމަ ޔަގީނުން ވެސް ކިޔެވުމުގެ ފުރުސަތުތައް މިހާރު ހުޅުވިފައިވާ ގޮތުން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.